އާދެ، މިރޭގެ ޓިއުޓޯރިއަލް. PHP artisans make migrations. އަހަރެން މިހާރު މި ކޯންޗެއް ހަދާ؟ ކްރިއޭޓް އައިޓަމްސް ޓޭބަލް. އިނގޭ؟ އެ ހިސާބުން އަހަރުންނަށް އިންނާނެ އައިޓަމްސް މައިގްރޭޝަނެއް ހެދިފަ. ދެން އައިޓަމް މައިގްރޭޝަންގަ އަހަރެމެން ލާނީ ކޯންޗެއް؟ ފުރަތަމަ އައިޓަމް ކޯޑް ދޯ. ސްޓްރިންގް އައިޓަމްގެ ކޯޑެއް އިންނާނެ އަހަރުންގެ. ދެން އަހަރެމެން ލާނީ އައިޓަމްގެ ވެސް ނޭމް. ދެން އައިޓަމްގެ ކޯސްޓް. މި އެއްޗަކީ އޮބްވިއަސްލީ ފްލޯޓެއް. އައިޓަމްގެ ކޯސްޓް، ދެން އައިޓަމްގެ ޕްރައިސް، ދެން އަހަރެމެން ލާނީ އައިޓަމްގެ އިންޓީޖަރ ކެޓެގަރީ އައިޑީ. އަހަރެމެން އޯލްރެޑީ ކެޓެގަރީ ޓޭބަލެއް ހަދާފި، އޭގެ އައިޑީ އަހަރެމެން މިއްޗަށް ލާނެ ދޯ. ކެޓެގަރީ އައިޑީ. ދެން އަހަރެމެން ކޯންޗެއް ލާނީ؟ މިހާރު މިދި ނޭމް، ޕްރައިސް، ކެޓެގަރީ އައިޑީ ލާފަ ދެން. އެނީ އައިޑިއާ މިއަށް ލާން އިތުރު އެއްޗެއް؟ ކޮނެކްޓް ދެވިދާނެ for the sake of އަހަރުމެން މި އައިޓަމް، އޯކޭ، ކޮނެކްޓް ނުދާނެ ދޯ. ކޯސްޓް، ޕްރައިސް، އައިޓަމް، ކެޓެގަރީ އައިޑީ. ދެން ހިނގާ ޑިސްކްރިޕްޝަން އެއް ލާން ދޯ. ޑިސްކްރިޕްޝަން. މި ފީލްޑަކީ ކޮންމެހެން އެއްޗެއް ނުލިޔަސް އަހަރުމެން ހުސްކޮށް ބޭންދެން ފީލްޑް އިނގޭ. މިހާރު އަހަރުންނަށް ލެމަންގަ އިތުރު ޑިސްކްރިޕްޝަން ނީނާނެ ދޯ. ސޯ އަހަރު ނަލަބަލް ކޮށް އޭތި ބޭންދާނެ. އެހެން މިހާރު މި ޕީއެޗްޕީ، ސޮރީ، މައިގްރޭޝަންގެ މި ޑޭޓާބޭސް އިންނަންޖެހޭ ހުރިހާ ފީލްޑްސްތަކެއް ލައިފަ. އެހެން ޕީއެޗްޕީ އާޓިޒަން މައިގްރޭޓް. އެ ހިސާބު އަހަރުން މިހާރު ޓޭބަލް ކްރިއޭޓް ވެފަ އިންނާނެ. ލެޓްސް ސީ. މިހެން އޭނަ ދޯ؟ އައިޓަމް ޓޭބަލް ދޯ. ދެން އެއަށްފަހު އަހަރުމެން ބޭނުންވާނެ މޮޑެލް. ޕީއެޗްޕީ އާޓިޒަންސް މޭކް މޮޑެލް އައިޓަމް. ސޯ މޮޑެލް ދެން ހެދުނީ. ދެން އަހަރުމެން ހަންޖެނެ ކޯޗެއް؟ ޕީއެޗްޕީ އާޓިޒަންސް މޭކް ކޮންޓްރޯލަރ، ކޮންޓްރޯލަރ ކޯލް އައިޓަމް ކޮންޓްރޯލަރ ރިސޯސް ދޯ. އޯކޭ. ދެން އަހަރުމެން ހަދަމާ އައިޓަމްއަށް ވެސް އިންޑެކްސްއެއް ދޯ. އައިޓަމްގަ، އައިޓަމް ވެސް ހިނގާ ފެކްޓްރީ ހަދާ، އޭރު އަހަރުމެން ގިނަ އައިޓަމް ކްރިއޭޓް ކުރެވޭނެ ދޯ. ސޯ އަހަރުމެން އައިޓަމްއަށް ގޮސް ޕީއެޗްޕީ އާޓިޒަންސް މޭކް ފެކްޓްރީ ފޯ އައިޓަމް. ޑޭޓާބޭސް ފެކްޓްރީ އައިޓަމް. އައިޓަމްގަ އަހަރުމެން ލީ ކޮން ކޮލަމްތަކެއް؟ ކޯޑެއް އަހަރުމެން ލީ. ދިސް ފޭކަ އިކޯ، ސޮރީ، މިތާ އަހަރުމެން ޖެހޭ ރެންޑަމް ކޯޑެއް ލާން ދޯ. ރޭންޑް ކޯޑަކީ މިސާލަކަށް 11129999. މި އަހަރު އައިޓަމް ކޯޑަކީ. އައިޓަމް ނޭމްއަކަށް އަހަރުން ލާނީ ހަމަ ކަލާ ނޭމްއަކަށް ދިސް ފޭކަ ކަލާ ނޭމް. ދެން ކޮންމެސް ކަލާ ނޭމެއް ޖަހާނެ އިނގޭ. ދެން އަހަރު އިތުރަށް މި ޖަހާނީ ހަމަ ނޭމެއް، ކޮންމެސް މީހެއްގެ ނޭމެއް އިނގޭ. ދެން އަހަރުމެން ލީ ކޯންޗެއް؟ ކޯސްޓަކަށް ޕްރައިސްއަކަށް އިނގޭ. ކޯސްޓް އައިޓަމްގެ މީދި ކޯސްޓަކަށް ކޯޑް ނޭމް ޑިސްކްރިޕްޝަން. ޑިސްކްރިޕްޝަން އަހަރުމެން ލާނެ ސެންޓެންސެއް. މީ ހަމައެކަނި ޑަމީ ޑޭޓާ ޖެނެރޭޓް ކުރަން ކުރާ ކަމެއް ޑަމީ އިނގޭ. މެންދޯ ސެންޓެންސް އިންނާނެ. އޭ ނުބައި، ނުބައި. އޭ ސެންޓެންސް ނުބައިކޮށް މެދިގެ. ކޮން ކުއްޖަކަށް ރަނގަޅުކޮށްދޭނެ މީތި؟ ޑިސްކްރިޕްޝަން. އަންއެކްސްޕެކްޓެޑް. އޯކޭ. ދެން އިނީ ކޯންޗެއް؟ ޕްރައިސް، ކެޓަގަރީ، ސެންޓެންސް ނޭމް، ކޯޑް. އޯކޭ. ދެން އިނީ ކެޓަގަރީ އައިޑީ. އަހަރުމެން ކެޓަގަރީ އައިޑީ ލާއިރު ޖެހޭނީ މިގޮތަށް ހަދަން. ކެޓަގަރީ އައިޑީ އީކުއަލް މިތަނުގަ މޮޑެލްސް ކެޓަގަރީ ފެކްޓްރީން އަހަރު ހެދީމަ އޭރުން ކެޓަގަރީ އައިޑީ ލާން އަމިއްލަ. ސޯ އަހަރުމެން ދެން ޖެހޭނީ އަހަރުމެން ޑޭޓާބޭސް ސީޑާގަ ހަމައެކަނި މިތަނުގެ އައިޓަމް އެކަނި ކްރިއޭޓް ކުރަން. އޭރުން އައިޓަމް ކްރިއޭޓް ވާއިރު ކެޓަގަރީ ކްރިއޭޓް ވާނެ. އިނގޭ؟ އަހަރުމެން ކްރިއޭޓް ކުރާނީ 2000 އައިޓަމް. ކޮންމެ އައިޓަމަށް ކެޓަގަރީ ކްރިއޭޓް ވާނެ. އިނގޭ؟ ސޯ، އެ ނިމުނީ. PHP artisan ކޮބާ DB seed ރިފްރެޝް. 2000 އައިޓަމް. އޯކޭ، މިހާރު 2000 އައިޓަމް އިންނާނެ ކްރިއޭޓް. We have more categories, I guess. އޮތީ ދޯ؟ ދެން ކުރަންވީ ކަމަކީ އަހަރުމެން ކުރީގެ ހެދި ގޮތަށް ރިސޯސްއަށް ގޮއްސަ މިތާ ވިއުގަ އާ ފޯލްޑަރެއް ހަދާނީ އައިޓަމްސް. އިނގޭ؟ އައިޓަމްސް ފޯލްޑަރއިން އިތުރަށް މިލަނީ ކޯންޗެއް؟ އިންޑެކްސް ބްލޭޑް.php. ލާފަ އަހަރުމެން ހިނގަމާ މިތާ އިން އެތި ކޮޕީ ކޮށްލަން ހަމަ ގޮތަށް. އިންޑެކްސް އިން އެތި އިން ގޮތަށް ކޮޕީ ކޮށްލާ އަހަރުން ގެންދާނީ ހަމަ އައިޓަމްގެ އިންޑެކްސްއަށް. ގެންގޮސް މިތަނުން ބަދަލު ކޮށްލާނީ ނޭމް، ކޯޑް، ޕްރައިސް. އިތުރަށް ލާން ޖެހޭނެ ކޯންޗެއް؟ ކޯސްޓް، ކެޓަގަރީ، ޕްރައިސް. އިނގޭ؟ ކެޓަގަރީ ޕްރައިސް ގަ ޑިސްކްރިޕްޝަން ލަމާ. ޑިސްކްރިޕްޝަން ވެސް ލާނެ ދޯ. ދެން ހަމަ އަހަރުމެން އަނެއް ބަލަންވީ، ކޮންޓްރޯލާ ގޮއްސަ. އައިޓަމް ކޮންޓްރޯލާ ގޮސް ބަލާނެ، ކެޓަގަރީ ކޮންޓްރޯލާ ގޮސް ބަލާނެ އަހަރުމެން ހަދާފިން މިތަނުގެ. ކެޓަގަރީ ކޮންޓްރޯލާ ގޮސް ބަލާނެ ހަމަ މި އިން ގޮތަށް ގެންނާނެ އިމްޕްލިމެންޓޭޝަން އިނގޭ. ބިކޮޒް ހަމަ ސަރޗް ބޭނުންވާނެ އެއްޗެއް ވެސް ދޯ. މި އިން ގޮތަށް ކޮޕީ ކޮށްލާފަ ގެންނާނެ އިނގޭ. ދެން ވިސްނާލާނެ އަހަރުމެން މި ހަދަން އުޅޭ އެއްޗެއް އިނގޭ. އެތަނުގެ އިންޖެކްޓް ކޮށްފަ އިންނާނެ މީގަ ކެޓަގަރީ ކޮންޓްރޯލާގެ މައްޗަށް އިންޖެކްޓް ކޮށް މިދަ ރިކުއެސްޓް މި ވެސް ގެންނަވާނެ އިނގޭ. މި ރިކުއެސްޓް މިތާ އިންނަންޏާ މަސްޓް މިތާ ރިކުއެސްޓް މިހެން ޔޫސް ކޮށްފިނު އިނގޭ. އެހެން ޑިފޯލްޓް އިންނާނެ އިންޑެކްސްގަ އަހަރު މީތި ގެނެސް ހަމަ އަހަރުމެން މި ސްޓާޓް ކުރަނީ ކޯންޗެއް މިހާރު އައިޓަމް ދޯ. އެހެން އައިޓަމް ކުއަރީ ސްޓާޓް ކޮށްފަ ހަމަ ސަރޗް ކުރަނީ we are searching same thing. އަހަރުމެން ސަރޗް ކުރަނީ ހަމަ ނޭމް، ހަމަ މިތަނުގެ އަހަރުމެން ދެން ޖެހޭނެ މީތި ތަންކޮޅެއް ރަނގަޅުކޮށްލަން ދޯ، ރީތި ނަމެއް ޖަހާލަން. ކެޓަގަރީ ނޭމް އިނަސް ވޯކް ކުރާނެ. އެކަމަ އައިޓަމްސް ޖަހާނެތާ އިނގޭ. ދެން މިތަނުގެ އަހަރެން މި ލޯޑް ކުރަނީ ކޯންޗެއް؟ ކެޓަގަރީ ވިއު ނު ދޯ. އައިޓަމްސް ފޯލްޑާގެ އިންނަ، އައިޓަމްސް ފޯލްޑާގެ އިންނަ އިންޑެކްސް ދޯ. ދެން އަހަރުން ބަލާނެ އަނެއްކާވެސް ހަމަ މި އިނގޭ ދާނީ ރައުޓަށް. ރައުޓަށް ގޮސް ބަލާނީ މިތަނުގަސް މީތި އަހަރުމެން ކެޓަގަރީސް އިން ބޭނުންކޮށް ދޯ. ހަމަ މި ހުރި ގޮތަށް އަހަރުން މިތަނަށް ގެނެސް އަހަރުން މިތާ ލާނެ ކޯންޗެއް؟ އައިޓަމްސް އިނގޭ. އައިޓަމްސް ލާފަ އައިޓަމް ކެޓަގަރީ ޖަހާފަ އަހަރުން ޖެހޭނެ ހަމަ މިތަނުގަ އެއްކައެތި އިންކްލޫޑް ކުރަން. ސޯ މިތަނަށް ގެނެސް އަހަރުން އައިޓަމް އިންކްލޫޑް ކޮށްލާނެ އިނގޭ. ދެން ބަލަމާ އަހަރުމެން އައިޓަމް ޖަހައިގެން މިތި ވޯކް ކުރޭތޯ. ގިދާނެތަ؟ ވޭރިއަބަލް ކެޓަގަރީ. މިހާރު އެވާ ގޮތަކީ ކުދިން އިނގޭތަ؟ އެޑަ މިތަނުން މި ޕާސް ކުރަނީ އައިޓަމް ދޯ. މި ޕާސް ކުރަނީ އައިޓަމް ވިއުއަށް. އިންޑެކްސް، އައިޓަމްސް ތެރޭގެ އިންޑެކްސް ވިއުއަށް ޕާސް މި ކުރަނީ އައިޓަމްސް ކިޔާ ކީއެއް. ޕާސް ކުރާއިރު އެތާ އެތެރޭގަ މަޖުބޫރުވާނެ އެ ކީ އިންނަން ދޯ. ޔާ، ކުރިން މިއޮތީ އަހަރުމެން ކޯންޗެއް ލާފަ؟ ކެޓަގަރީސް ލާ ދޯ. މިތަން ކެޓަގަރީސް ކަނޑާލާފަ އަހަރުން މިތާ ޖެހެނީ ބަދަލު ކުރަން އައިޓަމް. ބަދަލުކޮށްފަ އައިޓަމްގެ ކޮލަމްސް ވެސް ބަދަލު ކުރަން ޖެހޭނެ. ފުރަތަމަ މީތި ކޯޑު ދޯ. އައިޓަމްގެ އައިޑީ، އައިޓަމްގެ ކޯޑު، އައިޓަމްގެ ނޭމް، އައިޓަމްގެ ޑިސްކްރިޕްޝަން މިތަން އިންނަން ޖެހޭނެ ޓޭބަލްގެ އިންނަ ގޮތަށް. ދެން އަހަރުމެން ކޯންޗެއް ލާނީ؟ ކެޓަގަރީ. ކެޓަގަރީ އަހަރުމެން ލޯޑެއް ނުކުރަން ދޯ އަދި އަހަރުމެން. އެބައި ބައިންދަ ކެޓަގަރީ ބައި ކޮމެންޓް ކޮށްލަމޭ. މި ކޮމެންޓެއް އިނގޭ. އެ ފެހިކުލަ އަރާފަ އޭނދި ރޯއެއް މިހާރު ނުއެއް ފެންނާނެ އެއްވެސް ގޮތަކަށް. ވުޖޫދެއް ނުވާނެ އެއްޗެއް އިނގޭ. އަހަރުމެންނަށް ވަރަށް ގިނަ ވާގޮތަށް މިހެން ހަދާފަ މިތާ އިންނަން ޖެހޭނެ ޑޭޓާބޭސްގަ އިންނަ ނަން. ދެން މިތަނުގަ އަހަރުމެން ޑިސްޕްލޭ ކުރަން ޖަހާ އެއްޗެއް ޑިސްޕްލޭ ކުރަން ޖެހޭނީ އެގޮތަށް ފެންނަން ދޯ. ސޯ ވީ އާ ސީއިން އަހަރުމެންގެ އައިޓަމްސް ދޯ، ހުރިހާ އައިޓަމްސްތަކެއް ކޯޑާ. އެހެންވެ ކެޓަގަރީ އަހަރުމެން ގެންނާނީ ކިހިނެއްތޯ؟ ކެޓަގަރީ ގެންނަންޏާ އަހަރުމެން ޖެހޭނީ މީގަ ރިލޭޝަންޝިޕެއް ލާން އިނގޭ. އެ އަހަރުމެން ކިޔާ ނުދޭ އެއްޗެއް އަދި ރިލޭޝަންޝިޕް. މިރޭ ރިލޭޝަންޝިޕް ވަރަށް ބޭސިކް ކިޔާދޭނީ. އެހެން އައިޓަމްގަ އިންނާނެ ކެޓަގަރީއެއް ދޯ. ބިކޯޒް އަހަރުމެން އައިޓަމް ޓޭބަލްގެ ބައިން ކެޓަގަރީ އައިޑީ ކިޔާ އެއްޗެއް. އެހެންވެއްޖެ އައިޓަމްގަ އިންނާނެ ކެޓަގަރީ ކިޔާ އެއްޗެއް. ސޯ އަހަރުމެން ޖެހޭނީ މޮޑެލްގަ ރިލޭޝަންޝިޕް ކަނޑައަޅަން. މޮޑެލްއަށް ގޮސް މޮޑެލްގަ އަހަރު މި ކުރާ ކަމަކީ، އައިޓަމް މޮޑެލްގަ މި ކުރާ ކަމަކީ، ޕަބްލިކް ފަންކްޝަން ކެޓަގަރީ އިނގޭ. މިހެން ހަދާ ފަންކްޝަނެއް ހަދާ ކުރާ ދިސް ރިޓާން މި ކުރަނީ ދިސް އިނގޭ. ދިސް ކެޓަގަރީ ބިލޯންގްސް ޓު ޖަހާފަ އަހަރު މި ކުރާ ކަމަކީ އަހަރުމެންގެ ކެޓަގަރީގެ މި ކެޓަގަރީ މިސާ މީތި ދޯ ބިލޯންގްސް ޓު، ބިލޯންގްސް ޓު އެއްޗެކޭ ދޯ މި އަސްލު އަހަރުމެން މިއްޗަށް ބިލޯންގްސް ވާ އެއްޗެކޭ. އެ ފަންކްޝަން މި ބުނާ އެއްޗަކީ އަހަރުމެން އައިޓަމްގަ އިންނާނެ ކެޓަގަރީއެއް ދޯ. ބޭސިކަލީ ބިލޯންގްސް ޓު އެ ދޯ މިއްޗަށް. ސޯ އަހަރުމެން އައިޓަމް ކޮންޓްރޯލާ ގެންނައިރު އަހަރުމެން ބޭނުންވަނީ އެ ކެޓަގަރީ ގެންނަން އެއާއެއްކޮށް އިނގޭ. So we can write here އިތުރަށް އިނގޭ އައިޓަމް ކޮންޓްރޯލާ ގެންނައިރު ވިތް ކެޓަގަރީ އިނގޭ. އެހެން ވިތް ކެޓަގަރީ އަހަރުމެން ޖަހާފިއްޔާ އަހަރުމެންގެ މި މޮޑެލްގަ އިނގޭ އައިޓަމް މި މޮޑެލް ތެރޭގަ އިންނަން ޖެހޭނެ މީނދި ކެޓަގަރީ ފަންކްޝަން އިނގޭ. މި ފަންކްޝަން އިންނަން ޖެހޭނެ، މީގެން ރިޓާން ކުރަން ޖެހޭނެ މި ބިލޯންގްސް ޓު ކެޓަގަރީއެއް. މިތާ އެތެރޭގަ އަހަރުމެން ވިތް ޖަހާފަ ކެޓަގަރީ ލޯޑު ކުރަންޏާ އިނގޭ. ސޯ އަހަރުމެން އެތަނުން ހިނގާ ލޯޑު ކުރަމާ ކިހިނެއްތޯ ވަނީ. އަދި އެއްވެސް މައްސަލައެއް. އެތި މަޅިއަރާ ގެޓް ކުއަރީ. މިތަނުން މި ދުއްވާލަމާ. ދުއްވާލާފަ މިތާ އެތެރޭގަ އަހަރުމެން ޖަހާނީ. ޕޭޖިނޭޓް ކުރާއިރު އަހަރުމެން ބޭނުންވަނީ ވިތްއާ އެއްކޮށް ގެންނަން. އެޕް މޮޑެލްސް، އެޕް މޮޑެލްސް ކެޓަގަރީ ނޮޓް ފައުންޑް އިނގޭ. އެހެން ބަލަމާ މިހާރު މިތަނުގަ އޭނދީ އަހަރުމެންނަށް މޮޑެލްގަ ނުބައިކޮށް ކެޓަގަރީ ޖެހިފަ. އެޕް މޮޑެލްސް، އައިޓަމް، އެޕް މޮޑެލްސް ކެޓަގަރީ. އޯކޭ، އިނގޭ. މިހާރު ކެޓަގަރީ އެބަ ލިބޭ. އަހަރުމެން ޓެސްޓް ކޮށްލާނެ ކިހިނެއް؟ މިތަނުން އަހަރުމެން ރިޓާން ކޮށްލާނެ އިނގޭ. މިހާރު އައިޓަމްސް އަހަރުމެންނަށް ލިބޭ އެބަ މިތަނަށް އަހަރުމެން ކެޓަގަރީ އެއްކޮށް މި ލޯޑު ކުރަނީ. އެހެން ތަން ރިޓާން ކޮށްލީމަ ފެންނާނެ ކެޓަގަރީ އިނދެއްޖެޔާ ދޯ. އަހަރުމެން އެއްވެސް ޑޭޓާގަ މިއޮތީ އިނގޭ. މިހާރު މިއޮތީ އައިޓަމް، މި އައިޓަމް މި ސިންގަލް އައިޓަމް އިނގޭ. ސިންގަލް އައިޓަމް އިންނަ މިއޮތީ އެއްކެ ކެޓަގަރީ ލޯޑް ވެފަ އިނގޭ. އެ ލޯޑް ވާއިރު އެ ވާގޮތަކީ މި ކެޓަގަރީ އައިޑީ މިތާ އިންނަ ވަން އިންނަ އެތީގެ އަނެއް ކެޓަގަރީ ލިސްޓުން މިއަންނަނީ އޭތި ސޭމް އައިޑީ. މިތަނުން މިސާ މީތި ކެޓަގަރީ އައިޑީ 2 ދޯ. މިތަނުން އަހަރުމެންނަށް މި ލިބޭ ކެޓަގަރީގަސް މީތި ކޮންޗެއް އައިޑީ 2. އެގޮތަށް ރިލޭޓް ކުރަން އަހަރުމެން މިސާލަކަށް ބޭނުންވަނީ މި ޓޭބަލްގެ އިންނަ ކެޓަގަރީ އައިޑީ، ކެޓަގަރީ އަހަރުމެން ޔޫސް ކުރާނެ ތިންވަނަ ކެޓަގަރީއެއް ދޯ. ސޯ ވީ ވިލް ޕުޓް މިތާ ތިނެއް އިންސްޓެޑް އޮފް ހުރިހާ އެއްޗެއް ލިޔުން ބަދަލުކޮށް. އޭރުން އަހަރުމެންނަށް ވަރަށް ބައިވަރު ޓައިމްއާ ޑޭޓާ ސޭވް، އަނެއް މި ސްޓޯރޭޖް ސޭވް ވާނެ ދޯ. ރިޑަންޑަންސީ ދަށް ކުރަން ވެގެން. ސޯ އަހަރުމެން މިތަނުން މިހާރު ކެޓަގަރީ ލިބޭކަށް އެބަ އިނގޭ. ދެން އަހަރުމެން ކެޓަގަރީ ލޯޑު ކުރަންޏާ އަހަރުން ޖެހޭނީ މިތަނަށް ގޮސް ކެޓަގަރީ މިހެން ޖަހާފަ. މިހާރު މިތަނުގަ މި ކެޓަގަރީ އެން ދޯ. މި ކެޓަގަރީ ތެރެ ވަދެފަ އެ ކެޓަގަރީގެ ނޭމް ލޯޑު ކުރާނެ ދޯ. So you load like this. އޯ، ތިހެގަޑި ބައިވަނީ ދޯ. މިހާރު މަތި ކެޓަގަރީ ނޭމް ކޮބާ؟ މިއޮތީ ކެޓަގަރީ ނޭމް ސާސް ދޯ. ސޯ އަހަރުމެން ސާޗް ކޮށްލަމާ، މިހެން ޖަހާފަ. އެހެން އައިނު ލެމަން އާންޓީ. ލައިމް ގްރީން ދޯ. އޯކޭ. ދެން އޭތި ހިނގާ މެނުއަލް ލާފަ މިރޭ މީތި ނިންމާލާފަ ހުރިހާ ކުދިން ވެސް ބަލާލަން މީތި ހަވާލު ކުރަން. އަހަރުމެން މެނުއަލް ލާނެ. ވިއުގެ ލޭއައުޓް. ސޮރީ. މެނޫއަށް އަހަރުން ލާނެ އިތުރު އެއްޗެއް ދޯ. އެއްޗަކީ items dot index. އައިޓަމް ހިނގާ އައިކަންއެއް ހޯދަމާ އެއްޗަށް ރީތި އައިކަންއެއް. އަހަރެމެން ހޯދާނެ ކޮންޗެއް ސަޅި އައިކަންއެއް. ބުނެބަ އައިކަން ރީތި އައިކަންއެއް. ޕްރޮޑަކްޓް. ޕީ އަކުރެއް. މިތާ އަހަރެމެން ލާނެ ދޯ. ސޮރީ. އޯލްރައިޓް. އަހަ. އެއްޗެއް ލޯޑެއް ނުވި. އެނެކަ ޕްރޯ އައިކަން ނެތްތަ؟ ނޯ ދޯ. އޮންލީ ފްރީ. ކޮބާ އެންމެން ނިދީތަ؟ ދާސް މިރޭ ތަންކޮޅެއް އުނދަގޫ އެއްޗެއް މި ކިޔާދިނީ ހުރިހާވެސް ތަންކޮޅެއް ބޯރިންކޮށް ތިބޭން ހީވާތީ. އަޔޮން އައި އައިޓަމް ދޯ. އައިޓަމް ކެޓަގަރީ. އަހަރެމެން މިހާރު ދެ ލިސްޓިން ހެދިއްޖެ ދޯ. ސޯ، މި ޕްރޮޖެކްޓް ކޮންޓިނިއު ކުރަންވާނެ ދެން އަންނަ ރެޔަކަށް އަންނަންވާއިރަށް. އަނެއް މިހާރު ހަދާފަ ހުރި އެގްޒާމްޕަލަށް ބަލައިގެން އަނެއް އިތުރު ލިސްޓިން ލާންވާނެ މިތަނަށް އިނގޭ. އިތުރު ލިސްޓިން ލެވޭތޯ ބަލަންވާނެ. ދެން އެޑަމް ދެން އަންނަ ރޭ އެޑަމް މީގެ އެޑިޓު ކުރިއަށް ދާނަން ހަމަ އެއްކަ ތިކުދިން ހަދާފައިން ލިސްޓިންނަށް އެޑަމް ދެން މި ދޭއްޗަށް ލާނެ އެޑިޓާ އެއްޗެއް އިނގޭ. ސޯ ތިކުދިން ހަދާފައިން ލިސްޓިން ތެރެއަށް އަނެއްކާ ވާނެ ހަމަ އެޑިޓު ލާން އިނގޭ. މިހާރު އެގޮތަށް ކުރިއަށް ގެންދާނެ އެޑަމް. މި ކޯޑް ޝެއާ ކޮށްލަން ގެންދާނެ އިނގޭ. ސްޓޮޕް ކޮށްލަމާ.